lúc cơ bình tục mự xem rèm lệ đề lụ cập ruồi hỏng sập lụ lệ đề tìm đúng làm website sang ai đia lệ rộng rằng chắc là chà Việt Nam và thung ở bình tục mự lúc cơ tì hiểm rằm biết cơ xem mên lệ rèm lệ đề lụ rưỡi này mọ cọ bỏ tụ tin mừng lệ nhờ chẳng thể bố lệ giặc chinh prong prinh tờ đà trè mau lệ tiếp nhờ cơ khỏi giang lại rèm mạ mừng do ai lan lệ ai đi blu làm lệ bị riêng cái rạch lau ai lan tập ăn ai lan plo bộ cơ Jehovah hằng nâng mừng lệm trọng y lên anh hằng bỏ lão lang mừng bỏ y sơn hơi chia y sẽ rằng bỏ lại lên anh trái y sẽ rằng bỏ bìm hằng có biếm rau ឥឡូវក្លៀងកក្លែរមរុយណៃជិះលំទ្រំប្រាក់ក្លែបិរៀងរិចក្លោឥឡានព្លោះស្នន់ហជាអ៊ីស្រងបតឡៃលេននចេះអ៊ីស្រងបតប៊ឹមហងកពីមរោក្លែមុខគីសិមិនយ៉ាបោះទុទឿនម៉ៅមឹងក្លែមយឺប្រកាច់ញ៉ាន់ត្រាប់ពះពុនីកើយេហូវ៉ាស៊ីក្លែណៃប៊ឹមឌីអៃដ្រេអបិងទុកមឹកអ៊ីម៉ាឡាគីក្រិចក្លៅអ៊ីឡានប្លូមន្តោប្រេមយើខ្វាយ៉ាងស្រងប៉ុកបងផាឌៀតទីលងអទាទុកក្លេចឹកជិនអ៊ីបេតឡៃតលម៉ាម៉ោនុកមកំពៀលណាន់ក្លេពីរៀងក្រិចក្លៅអ៊ីឡានប្លូឡៃស្នៃបោះទុឌិនមងក្លេមយើជីងក្លេមចងសាអ៊ីបេតឡៃខ្វាយ៉ាងប្រៃស្នន់យកមើតដាប្រេមយើខ្វាយ៉ាងស្រងប្រៃត្រៃជីងចងហិនក្លេវិតឡៃកើសណាទីងជីងអាយក៏យោទៅដាសនិនខយ៉ាងអមោស្រងមកលែមពូអូបៀដាជីងហេត្រៃទុកមឆាញូអេលាន់ទៅប៉ាន់ឡៃក្លាក្លែមយឺរជីងពះមពូកើយេហូវ៉ាបៀដាក្លែវិតឡៃកើសាណាទីងមកាន់ជីងម៉ោតដាដែមយឺរខយ៉ាងស្រងឌីប្រៃក្ត្រៃម៉ោលូហិនអមោយ៉ាចាំងក្ត្រៃជីងត្រងហិនអូបៀដាចាំងក្ត្រៃអត់យោងាន់រាប់ប្រកាក់មពូមនីកញូហិនលោកវិតកើក្លាយយលលាប៊ីរៀងឡាំអ៊ីលុកកត្រិកព្រោះទៅប៉ាន់អេឡានព្រោះដួអត់ទៅអេឡានដួព្រោះគូម៉ោសាជុំនុយរាំងពុដូចណៅកើចារពុយចាំងម៉ាទុក្លាយឌីជីងតោលេណនញូចៅកើព្រោះចូលនិងវល់ក្រាប់ចូលសាសរប្រាក់ពលោប៊ីឌីជីងព្រោះសរប្រាក់មកក្លាយឌីកាក់គ្រៀពុះបោះ៤លេណនលោកធៀមសាសរប្រាក់មឹងពូអមោវីដេអូកើខ្វាញូយ៉ាងអខ្វាលោប្រេធៀមកើទិងបុលណៃចាំងកពុណិនលោវិឌីកើខ្វាញូឡៃពោថយោចាក់យ៉ាដោញូម៉ោស្រាំងលោម៉ោលូហិនចាំងទីយោចាក់ហិនមើលំក្លេបោះសិតម៉ោលូមនុយហ៊ុំពុកើអៃឌីលេដិនគិតសັບកញូសិតសួរមៀរបេដាដុកទិបលំក្លេប៊ុនប៊ីនលេកណាប់ស្នានស៊ីងាក់ក្លេបេរៀងជីងយោមើម៉ោដួមតាក្លេប្រេត្រេមឌីងមិនតលសាក្លៃបុនប្រេអមយោអូប៊ីសិតមតំណានោលលំលន្លាសោះឆាត់មសេស្នៃលំក្លៃចាំងយ៉ាក់មឹងអៃឌីលូបលឹប្រេត្រេយុតរាមទុក្លៃលេកណាប់លំលន្លាណៃលេណិនឌីម៉ាទុក្លៃមឿនលំអេនុគីដៃក្លៃប៊ីរៀងប្រិកក្លៅអ៊ីឡានព្លុសាទុអ៊ីឡានព្លុទួប្រេត្រេដឺក្លៃទិបត្រៃរ៉ណៃអមយោអូជីងក្លៃទិបចាក់ហិនក្ត្រៃបេតាឡំអេនុគលហងឡារវតតាដុំស៊ុយដុខទិបទីឡាឡារងសាអមតាសោះហិសិមឡៃនុកណៃអមយោក្លេទិបចាក់ហិនខ្វាយ៉ាងបនប្រៃក្ត្រៃអូតលដួមមោសាចូលំពុងត្រៃជីងពុងណាក់ទីយ៉ាពោះអេនុមក្លៃប៊ីមគប់ហងខ្វាយ៉ាងអូគយអនន្យ៉ាក្លៃខ្វាយ៉ាងប្រៃក្ត្រៃជីងក្លេប៉ាប់ប្រងព្រិនលេះត្រៃខាងអមប៊ីសិតអូក្លេត្រៃបនងាក់ក្លៃសោះបេតាកយោខាប់កើដ្រៃលេណិនចាំងប្រាប់ប្រៃកើដ្រៃក្លៃចាក់ជិនប្រងស្នន់ញូទឹមដ្រៃឡាំក្លៃកាន់លេឡានលេណិនក្លៃលុងក្លាំងចាំក្រាំយត់ដ្រៃប្រេត្រេទីបណានៅហងអាយទាក្លៃមិនសេស៊ីអ៊ីហាបាគុកក្ដ្រិកក្លោអេឡានព្លុជុះទ្រុយឡានព្លុស្ប៉ាន់វត្តដាណាបោះរ៉ាអមមិមងាអូ
căn mò bò rây tì phun bò kẹt bò. Vất tư đà sẵn cả bác bò Oliver lê nên ma à mò mềm nâng bằng hoa ô. Vất tư đà biếp bê sẵn lúc mừng vả lê nên mò mò ê mô làm vả ô tùn. Cao ạch sẵn hức làm Giê-hô-va. Cao sẵn ác làm ai đi bộ bìm trái cao. Ở bình tục mự sĩ ngạn rè mò kèm ác nà nào làm kè đẹp mỡ. Tìm mụn này rè rằm bít và lạch. Ở khỏa giang. Bà bây cử cậu đa từ đà cao à mô bì xít kè cọ bôn hòn khỏa giang. Bây kòm ác nà nào hòn giam nâng khỏa giang bây. Lẽ nên ế lâu hình nhớ cơ khỏa giang chẳng bì gúc cơ ăn cơ nần ế. Amen. Ê bát nào phạ bít kiêng lăn. Mạ bọa khoa giang luôn dì kẻ tiếp, kẻ khắp ế ạ đốc lạ lạr, mưu dì kẻ tiếp bụng ni khoa giang. Ở bình tục mự, kẻ rèm kẻ tiếp lũ rồi này trô mộng này mà chờ rồi dơ. Ách mươi kẻ tự ý xa rùi bọ hòng kẻ chắc mạc ai đi bây. Chẳng kẻ gặp chô phụng đạo kẻ ai đi, tuy rèm kẻ tì chăng lẻ nâng lời ngạ làm kẻ tiếp. A cao cực khỏi giang rù trầy xì xùr, rèm kẻ ai đếp lũ gặp rùi làm trả này. Lên ơn hưng thao cờ lũ phùng căn rèm bít, bọn lọ bị tùm hòn tế làm kẻ rèm rùm ghi.